우리가 그냥 흔히 그냥 AI 도구라고 아시면 돼요. AI 도구다. 걔는 뭐 챗GPT, 오늘 들었던 퍼플렉시티부터 시작해서 을 풀려면 막 한 100여 가지 돼요. 100여 가지 정도 되는데 그 중에서 저 강구열 강사님이 항상 강조하는 거 뭐? 우리는 최고만 상대한다. 우리는 가장 좋은 것만 상대한다. 그렇게 했을 때 챗GPT는 이제 여기다 그냥 설명을 할게요. 챗GPT를 사람들이 많이 쓰는 이유가 기능면적으로 사람들이 쓰기 편한 UI 면적으로 그런 여러 육각형이 있을 거잖아요. 기능도 있고 연계도 있고 검색도 있고 이제 실용면도 있고 요 육각형에 최고는 아니지만 70% 한도 내에서 이렇게 육각형, 오각형으로 거의 조금씩 그러면서 속도도 빠르고 하니까 챗 GPT를 쓰는 사람들이 그만큼 많은 거예요. 전 세계적으로. 자, 그래서 챗 GPT를 쓰셔라 써보셔라라고 하는 거고요. 그 다음에 오늘 나왔던 선생님께서 말씀하셨던 퍼플렉시티는 AI 도구 중에 실시간으로 웹에서 검색해서 그 내용을 가지고 우리에게 알려주는 거. 퍼플렉시티가 있고요. 간단하게 갤럭시 폰 쓰시는 분들은 제미나이. 가장 대표적인 게 이 두 가지라고 탑 클래스가 이 두 가지라고 보시면 돼요. 퍼플렉시티 제미나이는 구글 사이트 검색 기반이고, 그다음에 퍼플렉시티도 실시간 웹 검색을 하는 그 AI 도구 중에 탑 1, 2가 퍼플렉시티하고 제미나이다. 그렇게 생각을 하시면 되고요. 네. 어떤 프로그램을 하시나요? 지금 현재는 챗 GPT로 쓰실 겁니다. 이따가 실습하실 때는 챗 GPT로 설명드릴 거고요. 또 다른 클로드 같은 경우는 이제 사람하고 직접 대화하는 것 같이 인간어라고 하죠. 인간어적으로 많이 그쪽으로 특화되어 있어요. 그러다 보니까 뭐 SNS라든지 뭐 블로그 이런 쪽에 글 쓰는 사람들은 또 챗GPT를 안 쳐주고 클로드를 더 우수하다고 쳐줘요. 어느 한 분야에 특화되어 있으니까 뭐 AI 도구 중에 우리 이제 미리 캔버스로 PPT 작업하시잖아요. 미리 캔버스는 이미 나온 지 꽤 된 거고요. 캔바 나오고 뭐 미리 캔버스 나오고 얘네들이 나온 지가 또 꽤 된 거고 이제 앱화되어 있는데 웹으로 크롬에서 웹으로 쓸 수 있는 것 같은 경우는 요즘 또 나온 지 얼마 안 된 따끈따끈한 게 스카이워크라는 게 있어요. 스카이워크 성능도 미리 캔버스나 캔바보다 오히려 월등해요. 그러니까 각자 요 장단점들이 다 있거든요. 그런 종류들이 많다 생각하시면 되고 챗GPT를 일단 써보시고 나면 그 다음부터는 각자 활용하는 방법에 따라서 많아질 겁니다. 이거 일단 치우고요. 오늘은 도대체 그럼 좋다 이거야. 써볼 건데 뭘 어떻게 쓰라는 얘기냐 때문에 오늘 한번 핸드폰으로 노트북으로 직접 해보시자 그렇게 안내를 드린 겁니다. 핸드폰 있으신 분들은 우선 핸드폰에 챗GPT 로그인 하셔서 들어가시면 되고요. 그 다음에 노트북 있으신 분들도 챗GPT를 먼저 열어주시면 되고요. 지금 강사 일기 단톡방에 지금 PDF로 나간 파일이 있습니다. 거기 위에 우리가 강의 자료를 준비할 때 일단 가장 먼저 중요한 게 주제를 정해야 될 거잖아요. 주제를 정하고 들어가는 사람이 있고 아니면 주제조차도 정하지 않고 딱 그거 모르겠어. 그냥 주제도 네가 정해줘 라고 하는 사람들이 있을 거고 이제 그랬을 때 물어보는 질문을 제일 첫 번째에 붙여놨습니다. 거기에 질문이 챗GPT한테 뭐라고 질문되어 있냐. 챗GPT를 그러니까 써본 사람들은 이 문장이 좀 구체화된 거예요. 근데 구체화하지 않으면 그냥 PPT 만들어줘
아니면은 주제를 정해줘가 되겠죠. 자, 그러면 지금 카카오톡 일기 단톡방에 있는 PDF 파일에 들어가셔가지고 지금 AI PPT6 예시라고 되어 있는 파일 눌러서 들어가 보실게요. 들어가 보시면 2번 GPT를 통해 챕터 만들기 그 바로 밑에 먼저 주제를 정하지 못하였다면이라고 되어 있습니다. 네, 그 부분 웹 3.0이라는 글자부터 밑에 추천해줘까지 거기를 쭉 선택해서 복사하기. 우리 저 문자 복사할 때 쓰시는 것처럼 똑같이 그걸 복사하신 다음에 없는 사람 적어야 되네. 네네네네네. 저 어머니도 저기 그 강사 일기 단톡방에 들어와 계시잖아요. 카카오톡. 거기다가 공유를 드렸습니다. 똑같이 네. 질문하면 똑같은 답이 나올까? 아니요. 그거는 그 얘기도 하려고 했어요. 그 얘기를 하는 거야 지금. 와, 우리가 똑같이 아하, 잠시만요. 그리고 그거를 복사해서 붙여넣는 건 그냥 GPT에도 넣을 게 아닙니다. GPTS라고 만들어드린 거 있죠. GPTS를 쓰셔라는 건 거기 안에 이제 웹3 관련된 내용들을 이미 학습을 시켜놓은 상태니까 그냥 그 플랫폼에다가 갖다 쓰시면 된다. 이제 그 얘기는 드리려고 했고. 네네네. 거기다 예전에 시간 이로 와야겠네. 자. 예전에 수업 와야 혹시나 PDF 설정 열기 네, 열기 보시면 아, 저 뭐지? 카톡으로 드릴게요. 카톡으로 드릴게요. 아니면 잠시만. 지금 강사 얘기 방에 안 들어와 계시죠? 네, 저. 거기 이건 카톡 여기만 복사랑 복사로 PDF 파일이 문자로 안 가네. 어디서 보셨어요? 목입니다. 기억이 안 나요? 우리 솔직히 장마준회장하고 그 오케이 주는 씨 기억이 났어 이제. 제가 지금 거예요? 언제 났어? 무슨 많이 보긴 했다. 나는 참 자세히 알니까. 근데 아까도 사람 많이 왔다 갔다니까 이름 딱 되니까 바로 알겠네. 바쁩니다. 왜? 조금 느긋하게 기다려야 됩니다. 잡아놓는다니까 걱정하지 마세요. 안 세게만 막을게요. 내가 할 일은. 작동될 때 안 세게 막을게요. 그게 내가 할 일 같아요. 네. 사위. 내 작은 사위. 진짜? 저내 아들. 네. 내 진짜. 아들. 진짜로요? 진짜로. 청년 500%에서 여기 우리 강사 젊은 강사님들의 엄마 공동 엄마. 저 큰아들, 둘째 사위. 그러면 따님이 우리 작은 지금 일단 저 요거 이어가겠습니다. 카톡으로 아니, 보내드렸습니다. 17년 일하면 됩니까, 강사님? 이대로 안 열리는데요. 잠시만 이게 왜 원드라이브 들어가요? 쫓아가다가 맨날 이러고 있어. 원드라이브 파일이고요. 제가 이 문장을 그냥 아예 복사해서 카톡방에 보내드렸어요. 그냥 복사할 수 있게. 네. 카톡에서? 네네, 일부러 그렇게 했거든요. 됐어요?
그래서 그냥 카톡방 들어가셔서 복사 붙여넣기 하시면 돼요. 예진이가 여기다가 이거 따로 했대. 그걸 복사 붙여넣기 하시면 됩니다. 하시고 얘는 또 뭐야? 스티킹하고 얘를 공부시키고 누가 잘한 거 하나를 여사님 지금까지 여사님 하나는 혼자 시켜야 되고 챗GPT도 지금까지 이걸로 쓰셨던 건 아니죠? 이건 진짜 우리 근데 왜 시켰느냐? 나는 수업을 그래서 했어. 예를 들어서 11월달에 가서 설명했을 때 살인한 사람 너무 안 했어. 나 이거 다 찍어서 좀 싸웠었거든. 자 강도현 여사님 수업에서 뭐 적으실 때 네번 안 했는데 퍼플렉시티 안 들렸어. 구글 들어가. 구글로 그냥 치면 사고를 많이 나와. 확인하라. 왜냐면 따로 전화하고 있으니까. 확인하고 나왔다가 내가 얘는 지금 저 챗GPT가 아니고 챗GPT 하위 모델로 들어가시죠. 좀 무서워. 싹 하고 그냥. 근데 거기 혹시 나라님도 이걸 챗GPT 보스로 쓰고 계신 건 아니죠? 네네네. 네네 맞습니다. 요건 퍼플렉시티. 요건 퍼플렉시티. 네. 아니요. 네. 이 퍼플렉시티는 실시간 검색에서 좋은데 문제가 무료로 쓸 수 있는 게 크레딧이 챗GPT보다 완전히 낮아. 그래서 네. 챗GPT 4. 네. 여기서 챗GPT를 넣어주시고요. 너잖아. 근데 채찍하고 야구는 있으니까. 네, 요걸로 들어가시죠. 네. 그러니까 라이트 모델로 들어가시죠. 월세 대신 이걸 산다. 요걸로 해서 뭘 하고 싶어요? 있잖아요. 네. 여기. 네, 여기로 눌러서 들어가시죠. 네. 그래서 여기다가 입력하시죠. 네. 그냥 새 채팅 아무것도 없는 채팅에서 하시면 그냥 기본이고 기본이고 그걸 가장 큰 눌러야 문제가 이 웹키라는 거를 웹에서는 우리 그 아는 게 웹키가 아니고 그냥 사전적인 웹키로 인식을 해버려요. 네네네. 그래서 챗GPT는 기본적으로 학습을 시켜 놓아야 조금 더 우리 입맛에 찾을 수 있어요. 아니 오늘만 잘못 들어가신 거네. 지금 이미 로그인 하셨던 분이. 자, 그 부분 복사해서 들어가셨을까요? 네. 그러고 난 다음에 엔터를 누르시면 됩니다. 실행을. 이거는 맞죠? 이거는 맞죠? 실행을 누르면 이제 GPT가 추천 주제들을 쭉 이제 만들어 주겠죠. 네. 그 중에서 그러니까 고르는 일만 하면 돼요. 우리가 난 이거 할 거야, 난 이거 할 거야. 그걸 뭐 10개 정도 쭉 뽑아줬는데 그 중에 마음에 드는 게 없다. 그러면 나는 어떤 주제에 대해서 더 다루고 싶어. 아니면 그 주제를 포함해서 다시 추천해줘. 그 다음 지금 그 PDF 파일에 있는 그 다음 문장 그런 형식으로 복사해서 원하는 주제를 일단 최소 한두 개 정도는 고르시면 됩니다. 핸드폰도 똑같아요. 핸드폰으로 똑같이 할 수 있어요. 저도 한번 같이 골라보겠습니다. 네. 그러면 거의 비슷해요. 지금 거의 비슷한 이유는 똑같은 MASS에 새 창으로 들어가면, 그러니까 내가 기존에 대화했던 내용이 없이 새 창으로 들어가면
여기 10명이 전부 다 새 창으로 들어가서 쭉 똑같은 질문을 하면 비슷한 답은 나올 수 있어요. 그런데 기존에 나랑 했던 대화, 그 기반이 다르기 네, 그 기반이 다르기 때문에 조금씩. 그러면 저도 한번 선택해 보겠습니다. 각자 선택을 하시고요. 선택을 하시고 마음에 드는 거 있으면 그 항목을 전부 다 복사해서 밑에 입력하는 창에다가 붙여넣기까지만 붙여넣고 실행 눌러버리면 또 한 번 또 해야 되니까 붙여넣기까지만. 자, 붙여넣기 하시면서 핸드폰은 그냥 여기 엔터 누르면 그냥 바로 줄넘김이 되잖아요. 핸드폰은 그러고 나서 이 화살표를 눌러야 실행이 되고, 그런데 컴퓨터는 엔터를 누르면 바로 실행이 되죠. 맞아요. 그거 줄 바꿈은 Shift 누르고 엔터를 누르시면 줄 바꿈이 됩니다. Shift 누르고 엔터로요. 자, Shift 누르고 엔터를 누르신 다음에 우리 PDF 파일의 두 번째 있죠. 세 번째. 빨간 글씨로 만들어 드린 부분이 있습니다. 빨간 글씨 있는 부분. 죄송합니다. 빨간 글씨 있는 부분. 메타프론트를 이용해서 네, 첫 번째 짝 맨 밑에. 메타프론트를 이용해서 이거 말하는 거예요? 네네네. 네, 그대로. 그 빨간 글자 있는 부분, 이 주제로 PPT부터 그 다음에 만드는데 필요한 내용이 뭐야? 까지. 이것도 제가 여기다가 카톡에 올려놓을게요. 네네네네. 그래주세요. 제가 이 공유를 잘못했네요. 여기 와서 한 번만 가르쳐 주시죠. 네. 그때 앉았어요. 처음들이 아는 사람이 아이고. 이 세상에 좋아요. 자, 처음에 요 주제를 한번 물어보셔가지고 나오셨죠? 그 중에서 내가 마음에 드는 거 아무거나 하나를 한두 개를 선택하시면 돼요. 선택해서 주제를 여기다가 넣고 주제 먼저 붙여놓고 원하는 주제. 난 지각다 탈출하고 다시 국경없이 공장 수수료 제가 3번을 할게요. 네, 그럼 3번 전체를 여기 있었잖아요. 선택. 이거를 복사해서 다시 그 밑에다가 여기다가 이렇게 해서 보내주시면 돼요. 갤럭시 쓰실 줄 아는 분. 복사. 그쵸. 그건 전체 복사인데. 글씨 선택 있네. 그래 하나를 봐요. 이렇게 여기까지. 네, 복사. 그래서 나가신 다음에 복사하신 다음에 네, 여기서 나가시면 여기 GPT 입력창으로 내려갑니다. GPT 입력창에 그거 붙여놓고 아니요 바로 실행이 아니고요. 다시 한번 볼게요. 실행이 아니고 엔터를 한 번 정도 눌러서 줄 넘기면 줄을 바꿉니다. 다시 어머니 다시 붙여놓을게요. 붙여놓은 다음에 엔터를 두 번 정도 눌러서 줄 넘기면 해주고 우리 여기 아까 카톡방에 보면 요 문자를 예진이가 저기로 해줬거든요. 하고 올리는 거 말고도 네네네네. 제가 복사해서 제일 밑에 거. 네. 오케이. 뭔 말인지 알았어. 자, 내가 보내드릴게요. 전달. 전화번호 안 받으시면 그대로 있어요. 얘는 끝났어요. 얘도 훈련시켰나요? 그쵸. 그거를 밑에다가 붙여 넣어서. 네. 명령을 네, 명령을. 이렇게 해서 올려? 되는 거예요? 네, 그런 다음에 눌러주세요. 잘하고 있죠?
넌 안 와봐도 되잖아. 그치? 아, 미안해. 저 녹화하고 있는데 내가 말을 놨네. 완전 호흡을 짜서 버리네. 네. 그러면 지금 이렇게 밑에 그 두 번째 것까지 복사해서, 그러니까 두 번째 거 지금 요 풀린 나눠드린 거에 보면 빨간색으로 되어 있는 이유가 있거든요. 지금 이 빨간색으로 해놓은 거, 요거를 이해를 알고 가셔야 돼요. 프롬프트, 메탈 프롬프트를 이용해서 프롬프트. 아까 전에 초반에 설명드렸다시피 우리가 초등학생처럼 질문을 하면 GPT는 초등학생한테 맞는 답을 줘요. 우리가 전문가적인 물음을 주면 전문가적인 답을 주고요. 그런데 내가 GPT가 어떻게 물어봐야 전문가적인 물음인지를 우리는 모르잖아요. 그 물음을 알려줘라고 하는 게 메타 프롬프트예요. 한 번만. 그러니까 네네네. 자, GPT를 사용하는 방법이 우리가 GPT한테 지시문, 그러니까 명령문, 요걸 GPT는 프롬프트라고 명명이 되어 있습니다. 기본 뭐라 그러지? 이거 사전적 표현이 프롬프트라고 되어 있습니다. 근데 그 프롬프트를 우리가 국민학교 수준으로 물어보면 국민학교 수준으로 답해주고, 우리가 대학생 수준으로 물어보면 대학생 수준으로 답해주고요. 우리가 석사, 박사처럼 물어봐야 GPT도 석사, 박사처럼 대답을 해줘요. 그런데 여기서 문제는 어떻게 물어봐야 석사, 박사처럼 그 전문가적인 물음을 할 수 있는 건지 우리는 모르잖아요. 그거를 GPT한테 다시 물어보는 거예요. 지금 이거는 PPT 하나로 국한되어 있으니까 요런 내용들이 나오는 건데, 예를 들어서 나중에 뭐 논문을 쓰실 수도 있고, 아니면은 뭐 요리 레시피를 만들 수도 있고, 그런 모든 일들에도 똑같이 메타 프롬프트를 이용해서 프롬프트를 만들 거야. 메타 프롬프트를 이용해서 프롬프트, 네가 원하는 질문, 명령문을 만들 거야. 그런데 너는 내가 너한테 뭘 가르쳐줘야 돼? 이게 되묻는 거예요. 그 문장이 방금 말씀드린 메타 프롬프트를 이용해서 프롬프트를 만들 거야. 무슨 내용이 필요해? 라는 문장입니다. 그냥 단순하게. 그랬을 때 GPT가 나는 이런 게 필요해, 이런 게 필요해, 이런 게 필요해. 여기 프린트 나눠드린 거에 두 번째 장 열어보실 필요 없어요. 나눠드린 거에 두 번째 장에 쫙 알려주거든요. 목록 수가 이게 그러니까 세부하게 가면 한 30까지, 40까지 돼요. 각 항목마다. 결론은 뒤집어서 말하자면 우리가 그 30까지, 40까지 정도를 우리 머릿속에서 짜서 물어보지 않는 이상 GPT는 전문가처럼 대답을 안 해준다는 거죠. 우리한테 그냥 1차적인 답만 준다는 거죠. 그래서 메타 프롬프트를 이용해서 프롬프트를 만들 거야. 내가 너한테 무슨 내용을 알려줘야 되냐고 되물어주면 GPT가 그럼 나한테 이런 내용들을 알려줘야 돼 라고 다시 되묻는 겁니다. 그러면 이제 세 번째 장으로 제가 예시를 하나를 만들어 온 거거든요. 두 번째 장에는 이런 항목이 필요합니다 라고 정리를 해놨지만, 세 번째 장에다가 요 내용을 이렇게 샘플을 이렇게 만들었으니까 그냥 이대로 복사해서 쓰시면 됩니다. 여기 샘플을 만들면서 중점적으로 저는 줬던 게 뭐냐면, 우리가 어찌됐든 웹3를 상대방한테 설명을 하고 강의를 하면서 이분들이 유입이 되게끔, 원초적인 그거잖아요. 유입이 되게끔 하기 위해서인데, 그러기 위해서 가장 중요하다고 최근에 느낀 게, 우리가 이더리움 스마트 컨트랙트를 통해서 언스테이킹 할 수 있는 거. 그 다음에 수익성. 그러니까 안정성, 수익성. 요 두 가지는 무조건, 지금 여기 문장을 보시면 그 내용이 반드시 투자 의욕을 끌어들이는 강렬한 마무리. 그 다음에 뭐가 있냐면, 웹키는 웹 3.0 생태계에서 가장 안전하고 투자 실패 시에도
자산 회수가 가능한 구조이다를 강조해줘 라는 문장을 계속 넣었어요. 자, 그럼 여기서 다시 실습 들어갑니다. PDF 파일의 세 번째 장에 보면 우리 역할 선언, 주제, 목표, 강의 시간 쭉 돼 있는 것부터 제일 밑에까지 세 번째 장 통으로요. 플러스 예시 그 줄만 빼고 세 번째 장 통으로 카톡에다가 한번 찍어주세요. 그러면 여러 다운님들께서는 그 카톡에 들어오는 그 지금 예진이가 공유해드리는 그 내용을 가지고 그대로 GPT한테 갖다가 복사, 붙여넣기, 실행시키시면 됩니다. 올렸습니다. 전체 보기 누른 다음에 복사해 주셔야 돼요. 네, 전체 보기 누르신 다음에 복사하시면 됩니다. 지금 여기에 이제 그 샘플에 만들어 놓은 내용은 뭐냐면 간단하게 풀어드릴게요. 내가 웹키에 대해서 1시간 정도 강의 자료를 만들 거야. 너는 웹 3.0의 전문가이고 PPT 설계의 최고 전문가야. 네가 1시간 강의 20개의 슬라이드로 요런 내용들의 주제로 PPT 자료를 만들어줘 라고 이제 문장을 만들어준 겁니다. 그렇게 하면 자 여기서 이제 화면에 보면 슬라이드 1 쭉, 슬라이드 2 쭉 해서 20개가 나오신 분이 있을 거고요. 아니면 역할 선언, 주제, 시간, 챕터 이렇게 나오신 분이 있을 거고 여기도 다를 거예요. 자 여기에서 슬라이드 1, 2, 3, 4 해서 20개가 나오신 분은 스탑. 20개가 안 나오고 역할 선언, 주제, 목표, 추가사항 그런 기타 내용들이 나오신 분들은 쭉 밑으로 내려보세요. 그럼 GPT가 어떻게 하라고 밑에 그 문구를 그 다음 작업을 어떤 걸 진행할까요? 라고 되물어보신 분도 있을 거예요. 이게 다음 메시지에 계속됩니다. 요거를 한 번 더 질문을 해야 하나요? 자, 한번 볼게요. 지금 요거는 보면 예진이 거는 네. 지금 예진이 거 같은 경우는 프롬프트 리스트 해서 바로 만들었네요, 슬라이드를. 근데 딱 10분에서 끊겨요. 네. 그러면 네, 다음 메시지 계속 만들어줘. 다음 슬라이드 계속 생성해줘. 라고 입력하시면 되고요. 또 다르게 나오신 분 계실까요? 네. 네네네네. 위에서 하면 결과물을 만든 게 아니고 메타 프롬프트를 이용해서 프롬프트를 만든 거거든요. 그럼 여기다가 슬라이드 PPT를 생성해 줘라고 입력하시면 돼요. 그러니까 그 PPT 자료를 만들어 줘. 나는 이만큼 너한테 내용을 줬어. 만들어 줘라고 시키시면 됩니다. 자, 슬라이드 내용이 1번부터 20번까지 안 나오신 분. 자, 다 나오셨을까요? 네. 저도 지금 계속 만들고 있네요. 다 틀리죠? 네, 다 틀립니다. 다 틀립니다. 지금 그리고 요 하시면서 지금 요 다음번에 예를 들어서 이거 하나만 만들고 끝날 게 아니잖아요. 다음번에 만들 때 요 지금 만들었던 거 그 밑에다가 붙여서 똑같은 질문 예를 들어서 또 웹키에 대해서 강의 자료를 만들 거야. 주제 정해줘 하면 또 다른 걸 만들어 주거나 아니면 내가 추가로 아까 전에 입력했던 문구들 있잖아요. 그거랑 비슷한 내용의 주제를 추천해 주거나 이 사람이 어떤 걸 원하는구나라고 GPT가 학습한 거에 의해서 주제들이 또 결정이 됩니다. 계속 이어나가면서. 자, 저는 다 만들어진 것 같네요.
자, 슬라이드 20개까지 지금 다 만들어 나오신 거죠? 자, 그 다음에, 그러니까 이거 다 나왔어요. 지금 이걸로 우리 기본 틀은 나온 거예요. 그럼 이걸 가지고 어떻게 사용할 거냐? 어떻게 사용할 거냐? 요걸 가지고 20장짜리 슬라이드를 만드셔도 됩니다. 이걸 가지고 그냥 지금 나온 결과물을 가지고 우리가 흔히 쓰는 미리 캔버스, 미리 캔버스에다가 이걸 전체를 그냥 그대로 갖다 놓고 슬라이드 앞에, 미리 캔버스가 단점이 있죠. 제목하고 개요 이 두 장이 제일 앞에 무조건 무조건 들어가요. 저도 그게 무조건 너무 싫거든요. 그렇기 때문에 지금 우리가 20개를 만들었으니까 22장을 만들어야 되는데 미리 캔버스는 20장 다음에 30장으로 뻥튀기가 돼버려요. 자, 그럼 여기서 이제 사람들이 어떻게 쓸 건지를 방향을 잡아야죠. 나는 그냥 20장만 만들 거야 라고 하면 이 챗GPT로 처음에 만들 때 18챕터라고만 만들면 되겠죠. 그렇죠? 왜냐면 기승전결에 따라서 마지막 18번째 챕터의 마무리를 빵 하고 줄 거니까 임팩트 있게. 그죠? 그렇지 않거나 지금 제가 20개 챕터로 정한 건 뭐냐면 확장시키려고 그렇게 설명을 드린 거거든요. 처음에 요 20개의 슬라이드를 가지고 미리 캔버스에다가 전부 다 붙여놓습니다. 전부 다 붙여놓는데 어디에다가, 자, 지금부터는 핸드폰 계신 분들은 컴퓨터 하시는 분들 한번 같이 보시면 되고요. 아니면 프린트 자료 네 번째 장에 이제 집에 가셔서 컴퓨터로 하실 수 있게끔 인쇄물로 간단하게 정리를 해드렸거든요. 이 마지막 장이 컴퓨터로 요 나온 자료 가지고 컴퓨터로 PPT 만들 수 있는 정리라고 보시면 되세요. 자, 그러면 컴퓨터 있으신 분들은 제일 처음에 어떻게 하냐? 우리 지금 20개 나온 걸 가지고 제목하고 계열을 일단 처음에 따셔야 돼요. 왜냐? 우리가 지금 20챕터로 만들어줘 했으니까 18챕터가 아니고 그럼 20챕터를 전부 다 넣고 미리 캔버스에 30장으로 돌리면 일단 제목하고 개요는 딸 수 있어요. 그리고 나머지 28장은 버려요. 버려도 되고 거기서 이제 쓸만한 거 쓰셔도 되고. 자, 그러고 난 다음에 어떻게 할 거냐? 우리 강도영 강사님 강의하실 때 혹시 챕터 수 얼마나 되는지 한번 보신 적 있으시죠? 네. 강도영 강사님 요 챕터 여기서부터 뚜루루루 가면은 100개까지 가시거든요. 추가. 그렇죠. 우리가 지금 어떻게 할 거냐면요. 요 20개의 챕터를 가지고 그냥 쉴게요. 우리가 총 20개의 챕터니까 1번부터 2번, 3번 챕터, 4번 챕터. 그러니까 이게 슬라이드입니다. 슬라이드를 여기 GPT에서 그냥 컴퓨터 용어로 그냥 간단하게 챕터라고도 부릅니다. 그러니까 같은 말이에요. 챕터라고 부르는데 쭉쭉 나와가지고 20챕터까지 있는 거죠. 아까 요거를 통으로 해가지고 제목하고 계율을 따옵니다. 첫 번째 장하고 두 번째 장을 얻기 위한 작업이라고 보시면 돼요. 그냥 난 이것도 저것도 다 귀찮아. 그냥 한 번 만들고 그냥 한 번에 끝낼래 하면 요 전 과정에서 그 챕터 수만 18챕터로 바꿔주시면 돼요. 그러면 그 나온 걸 가지고 미리 캔버스에 넣고 20장으로 선택해서 한 방 나온 거 그냥 그대로 끝내시면 돼요. 그러셔도 됩니다. 그러셔도 되는데 좀 더 확장하고 좀 더 세부화 시켜서 20챕터를 가지고 각 한 챕터씩 오늘 이거는 컴퓨터 가져오신 분들도 여기서 다 못하세요. 왜냐면 미리 캔버스는 무료로 쓰시려면 하루에 5개까지밖에 못 만들거든요. 그러니까 요건 오늘 하루에 끝나진 않습니다. 그래서 그 만드는 방법이 네 번째 장에 집에 가셔서 컴퓨터로 해보시면 된다는 거죠. 오늘 해보실 거는 요 첫 번째 챕터 있죠. 요 첫 번째 챕터만 미리 캔버스에 넣고 AI 프리젠테이션
프레젠테이션에서 항목이 이렇게 3개로 나올 겁니다. 3목이 나오는데 요 오른쪽 밑에 거 자료 붙여넣기. 자료 붙여넣기를 들어가셔가지고 요 텍스트 화면에다가 요 첫 번째 슬라이드 나온 전체 내용을 요대로 갖다 여기다 붙여넣기 하시면 돼요. 그러면서 장수 저는 개인적으로 8장을 추천드립니다. 8장 선택. 붙여넣기, 그 다음에 생성하기. 여기서 단순 반복이 들어갑니다. 1번 슬라이드 8장으로 붙여넣어서 생성. 쭈쭈쭈 만들고 템플릿 선택하라고 나와요. 템플릿 선택할 때 우리 강구현 강사님이 강조한 거 있죠? 누가 봐도 아누비에서 만든 자료 같다. 웹키에서 만든 자료 같다. 할 수 있는 그런 템플릿을 선택해야 된다. 라고 강조해 주셨죠. 그 템플릿을 요 20개를 다 돌릴 건데 요 20개를 같은 템플릿으로 하셔도 되고 뭐 중간중간에 다른 템플릿으로 섞으셔도 됩니다. 섞으셔도는 되는데 기본적인 이 컬러는 그 범주 안에서 선택하시면 됩니다. 이거 슬라이드만 하고 그 밑에 저 이거 미캠퍼스에 대한 명령어는 따로 안 붙여요. 네, 따로 안 붙여야 됩니다. 잠깐만 어디요? 미캠퍼스로 복사 붙여놓잖아요. 네. 슬라이드만 붙여놓고 네. 그걸 뭐 밑에 양옆에 뭐 따로 명령어를 안 붙여도 돼요. 이렇게만 넘어가 있습니다. 이렇게만 네, 여기까지만. 이렇게만 그러면 요 첫 번째 슬라이드를 가지고 미리 캠퍼스도 AI 도구거든요. PPT를 만들기 위한 AI 도구이기 때문에 얘도 이 첫 번째 슬라이드 내용을 가지고 또 지가 분석을 하고 8장으로 그러니까 6장으로 나누는 거죠. 이 내용을 가지고 6장으로 나누는 거예요. 여기서도 제목하고 개요가 만들어집니다. 미리 캠퍼스의 단점. 그래서 이제 저는 얘를 싫어해요. 그런 걸 개별적으로 좀 지우고 할 수는 있나요? 네네네. 그거는 이제 그것도 마이크로소프트 파워포인트를 까시면 요 챕터를 쭉 수록되어 있잖아요. 그러니까 작업을 다 한 다음에 그 MS PPT 파일로 저장. 그쵸. 거기다 합치기. 거기서 빼버립니다. 그러면서 저는 이거 퍼플렉시티하고 저하고 아무런 연관이 없는 사람입니다. 참고로. 있을 것 같은데. 제가 요즘 PPT 자료 만드는 거에 이 AI를 꽂혀가지고 이게 다가 그게 다예요. 이거 이상 무료는 그게 전부예요. 자, 지금 요건 저희가 무료 한번 돌려보세요. 하니까. 이거는 퍼플렉시티로 PPT 자료 만드는 거. 똑같은 명령, 똑같은 그 명령. 얘는 대신 그 계열랑 목차가 고정으로 있지 않아요. 무료가 풀려야 엄청 많고. 한번 돌려볼게요. 무료 안 풀고 있으니까. 이쪽도 한번 보시고요. 요거는 그러니까 미리 캔버스가 쓰긴 편해요. 쓰긴 편한데 나온 지 너무 오래됐어. 그러니까 변천해가는 AI 세상에서 너무 오래됐어. 너무 새로운 것들이 많이 나오니까. 어떤 걸로 하신 거예요? 퍼플렉시티. 퍼플렉시티? 네. 그거 하는 거. PPT가 지금 저런 소리. 스카이워크. 스카이워크를 만든 거예요. 저렇게 생성해서 지금 나온 게 되게 실제로 PPT 파일로 저장이 돼요. 네. PPTX로 다운이 되더라고요. 그러면 그냥 뭐 JPEG나 PNG로 따로 그거는 아마 추가로 저기를 해야 될 텐데 어차피 우리가 파워포인트로 수정을 해야 되니까 PPTX로 만든 거 보면 아니기 때문에 수가 뭐야? 스카이워크는 제가 아직 못 써봤는데 이건 써보려고 했는데 태블릿이 근데 이건 더 안에 많으니까 오히려 많죠. 그리고 그 템플릿 미리 캔버스는 템플릿이 그냥 딱 정해져 있잖아요. 한 10개 정도 무료로 쓸 수 있는 게 또 몇 개밖에 한정돼 있잖아. 근데 스카이워크는 한정돼 있지가 않아. 템플릿을 지가 만들어버려.
스카이워크 하니까 서양강 스카이워크라는 게 이거 어떻게 타야 돼요? 영어로 해야 되는 거야? 네. 아니 그냥 자, 오늘 실습은 이게 답니다. AI 오늘 치면 실습은 이게 나와요. 다예요. 아, 요 미리 캔버스를 쓰는 게 중요한 게 아니고 아까 전에 챗GPT를 어떻게 훈련시키는지 요거 절대 잃어버리시면 안 됩니다. 메타 프롬프트를 이용해서 프롬프트를 만들 거야. 내가 너한테 뭘 알려줘야 돼? 내가 너한테 뭘 알려줘야 네가 전문가적으로 답을 줄 거야. 이거는 PPT뿐만 아니고 예를 들어서 우리 강의 대본을 만든다. 강의 대본을 만들 거야. 메타 프롬프트로 프롬프트를 만들어줘. 내가 무슨 내용을 줘야 돼? 내가 무슨 내용을 알려줘야 돼? 다시 한 번 더. 메타 프롬프트를 이용해서 프롬프트를 만들 거야. 프롬프트는 뭐다? GPT에서 사용하는 명령문의 사전적 의미다. 그러니까 말이 어렵죠? 그냥 쉽게 명령하는 거야. 명령하는 걸 얘는 프롬프트라고 이해를 해요. 그 GPTS 네. 만든 사람 말고 사용자가 학습시킬 수 있어요. 네. 근데 학습시킨 다음에 나갔다 들어오면 소개가 되는 거예요. 그러니까 어느 정도 일부분은 학습이 되는데, 예를 들어 성향이라던가, 사람의 성향이라던가 이런 부분들은 학습이 되는데, GPTS 만들어 놓은 거 쓰고 계시죠? 거기에서 기본적인 틀을 만들어 놓은 거예요, 쉽게 말해서. 기본적인 틀을 학습시켜서 만들어 놓은 거지, 요걸 누가 쓰느냐에 따라서, 학습이 되고 변형이 되고 하는 거죠. 근데 저라는 사람이 또 이 GPTS를 쓰다가 너무 용량이 많아졌어. 너무 버벅대. 다시 열어. 다시 열면 새로운 사람인 거예요. 새로운 사람인 거니까 학습시키면서 바꿔나간다. 내거화 시킨다고 생각하시면 돼요. GPTS, 어찌됐든 이 GPTS는 저한테 제가 운영비를 내거나 그런 것도 전혀 없고, 그 다음에 저한테 돈을 내셔라는 것도 전혀 없으니까, 요 플랫폼 안에는 웹 3.0하고요. 웹 3.0도 지금 계속 자료를 업데이트하고 있지만, 웹 3.0하고 웹키에 대한 자료들만 학습시켜놨어요. 주변에 예를 들어서, 그러니까 제가 맨날 젊은 친구들한테 하는 얘기거든요. 공부해라. 뭘로? GPTS로 공부해라. 얘는 학습형 도구로 만들어놨기 때문에 저하고 몇 마디 대화를 하다 보면 이런 문제는 이 내용에 대해서는 알아? 라고 나한테 물어봐요. 이 단어에 대해서 알아? 라고 물어봐요. 아니 나 그거 모르는데 설명해줘. 라고가 될 수가 있고요. 그러니까 각자 어떻게 쓰느냐에 따라서 GPT가 초급자인지 중급자인지 전문가인지를 판단해서 그거에 맞게 점점 이제 끌어올리는 작업을 할 거예요. 끌어올리는 작업을 학습형 도구로 사용하게끔 만들어 놓은 거니까 써보시고 주변 분들한테도 요걸로 공부해라. 웹키에 대해서 모르는 거 있으면 얘한테 물어봐. 내 머리가 사전이 아니잖아. 얘는 IQ 200짜리라니까요. IQ 1000짜리야. IQ 1000짜리한테는 물어봐도 다 답을 가지고 있는데 막상 누구랑 대화를 하다가 야, 왜 웹키에 대해서 이거저거 물어봐. 그러면은 그게 뭐였더라. 그게 이래버리면 바로 마이너스. 사람 그렇잖아요. 물어보면 그냥 바로 나와야 믿음이 가지. 그게 그러니까 이래가지고 그게 아마 이랬을 거야 하는 순간 마이너스잖아요. 그런 부담 갖지 마시고 그거 여기 있으니까 여기 우리 젊은 애들이 만들어서 왜 공부하고 있는 거니까 얘한테 물어봐. 얘가 다 알아줘줘. 그렇게 자신 있게 하시면 돼요. 이 정도만 설명드렸고요. 저는 이게 AI에 관심도 있어서 그렇지만 또 과제가 AI예요. 그러니까 계속 이쪽으로 파는 것 같아요. 요거 챗GPT라든지 아니면 AI 도구에 대해서 물어보고 싶으신 거나 궁금하신 거 있으시면 언제든지 물어보세요. 일단 GPT는 무조건 쓰셔야 되고요. 퍼플렉시티는 무료로 쓸 수 있는 게 GPT만큼 많지가 않아요. 질문량이 많지가 않으니까 얘는 어쩌다 이제 웹 실시간으로 최신 정보를 검색할 거 한 두세 개 정도만 두세 개 정도밖에 안 될 거예요. 하루 하다면 크레딧이.
또 이제 월정액으로 끊으려면 비싸. 하루 막 20달러, 25달러, 뭐 스카이워크 같은 경우는 25달러가 그렇고. 그러니까 그냥 무료 내에서 그러니까 4개를 추천드려요. 4개 다 까세요 그냥. 얘에서 쓰다가 챗GPT에서 쓰다가 하루 크레딧이 다 썼어. 그러면은 퍼플렉시티는 실시간 웹 검색, 퍼플렉시티하고 제미나이는 실시간 웹 검색이에요. 그러니까 챗GPT를 먼저 쓰고 하루 크레딧을 다 썼어. 그러면 퍼플렉시티도 쓰고 제미나이도 쓰고. 제미나이는 조금 크레딧이 좀 돼요. 하루 할당량이. 그러고 나서도 다 썼다. 그러면 클로드를 쓰고. 이렇게 4개는 추천드립니다. 그러고 나서 일단 지금은 미리 캔버스로 PPT를 계속 만들어요. 하루 그 5개가 우리 지금 요거 20개의 대제목의 개요까지 따려면은 총 21개를 만들려면 4일 동안 한도는 다 써야 돼. 4일 동안은 어떻게든지 써야 돼요. 그죠? 그러고 난 다음에 이걸 예를 들어서 또 확장시키고 싶어. 또 다른 주제에 대해서 PPT 자료를 만들고 싶어. 그러면은 또 20개 나와버리면 그것도 4일 일주일 한 열흘치 크레딧은 계속 이것만 잡고 있어야 된다. 그 작업을 먼저 해서 요거를 먼저 만들어 놓고 요거를 첫 번째 슬라이드로 8장을 만들었어요. 그 다음에 두 번째 슬라이드로 8장을 만들었잖아요. 요 2개를 합치는 건 간단하게 설명드리면 마이크로소프트 파워포인트라는 프로그램이 있어요. 컴퓨터에. 거기에 들어가셔가지고 제일 좌측에서 세 번째에 보면은 새 슬라이드 적용인가 그럴 겁니다. 새 슬라이드 적용 제가 한번 더 확인하게 되면 진짜. 새 슬라이드 항목. 새 슬라이드 항목에 들어가면 슬라이드 다시 사용 항목 선택이라는 탭이 나오거든요. 거기 들어가시면 요 첫 번째 슬라이드 만들어 놓은 8장하고 두 번째 슬라이드 만들어 놓은 거, 그러니까 얘뿐만 아니더라도 여기 있는 거라도 갖다가 합쳐버릴 수 있어요. 합쳐가지고 20개의 8장이면은 160장에 30장이니까 190장이죠. 190장을 쭉 합쳐놔버리는 거예요. 거기에서 빼고 뭐 주제 교육 겹치는 것들 빼고 해서 나만의 PPT 자료 그렇게 하나 만들고 또 다른 주제를 만들고 싶어? 그럼 요 190장에서 또 뽑는 거예요. 이렇게 중복되지 않는 걸로. 그렇게 해서 또 하나 만들고. 네. 여기까지 하겠습니다. 감사합니다. 수고하셨습니다.